죄송합니다. 재지인 게 많아서.
5년인 거 이쪽 아, 예. 못 파는 거야. 근데 엘리트는 무지해야 되는데. 아저씨 너무 작아. 저런 펄스는 괜찮네. 지금 못 들어서 잘 끼웠네, 이제. 시장에서 실수가 더 심하대요. 실수가 실수. 부동산 가지 마. 자체를 살 수가 없고. 갖다 맡겨야 해주면 괜찮다고 자기가 다 살아서 살고 좀 주의하고 말하는 거. 그걸 공문 같이 연결이 되잖아. 운영자가 연결됩니다. 그래, 대상공원 그거 하면서 창원타워도 짓잖아요. 그래갖고 좋다니까. 창원타워가 어디 짝에 있는 거? 창원타워는 여기 공수론정장에 뒤쪽에. 그러면 이런 거 일단지보다 더 좋은 데가 있어. 맞아요. 일한 지가 네. 창원에 갈 데가 없었다고. 살면서 좀 뒤에단 말이야. 그래, 그래갖고 아, 몰랐어요. 대상 아파트 지을 때 같이. 창원타워가 들어오네. 건물도 또 공장 높이가 많다. 많다. 근데 여기는 공무원인데도 옛날부터 안 다니. 아니 이거 아저씨가 150분 있잖아. 잘안 된다. 맛도 없다 하고. 이층만 꽉 차지 2층부터 2층까지 계속 대충하니까. 예, 고맙습니다. 빨리 기다려. 여기 시장에서 사시는 거만 지금 또 익혀가지고. 사람이 싹 작아갖고 옛날에는 그렇게 안 된다. 옛날에 봉시는 됐어. 뭐? 그때 막 쫓기 되면 하루 저. 정민도 가지. 응. 이건 진날이 하는 게 아니고.
물 좀 떠나나 보자. 여기서는 맛이 나는데 안 들어가. 그래서 내가 좀 하나도 이거 봐요. 물이가. 갑시다. 요거 있는. 이거 해야 되는데, 이거. 이래가. 이거 달라가면 이래 갖다 놓지. 부지가 익한데. 무슨 딸이 좀 있네. 세례 시작. 나는 이 루프만. 근데 하나 넣고 하면서 사만 넣고 엄마 여기 내가 지금 이거 없는 거 다 한번 보자. 없는 거 이거 빛날이 쓰리 꿈다 가있긴 해. 알았어. 영국이다. 튀김 뭐 그냥 좀 조절되고 이걸 넣으면 좋겠어. 아이, 그 장사하나. 참 못다 보네. 못 나겠다, 진짜. 이게 가만히 안 돼가지고 튀겨가지고. 근데 자막이 안 될까만 파나. 안 그럼 파지. 아니, 볼시다, 그거. 혹시 먹는 당생 때문에. 물 벌어 갈게. 너무는 사람이 줄을 부탁할게.
하나 줄게. 자. 우와, 이거 또 그래. 대충 해가줄게. 아이, 쟤를 못하겠노. 남자 쓰레기.